కోకిలమ్మ కూతును బట్టే అది కాకో కోకిలో తెలుస్తోంది. ఏ పక్షి జంతువు తన భాష మార్చుకోదు. జ్ఞానమున్న మనిషే మాటలకు ముసుగు తగిలించి కొత్త రాగాలు తీస్తున్నాడు. ఇలాంటి వారికి తెలుగు భాష గొప్పతనాన్ని తెలియజేస్తూ రచయిత చంద్రబోస్ రాసిన గీతమే తెలుగు భాష తీయదనం. ప్రపంచ తెలుగు మహాసభల నేపథ్యంలో తల్లి భాష గొప్పతనాన్ని కళ్లకు కట్టిన ఈ పాటను చూసేద్దామా? తెలుగు భాష తీయదనం, తెలుగు జాతి గొప్పతనం, తెలుసుకున్న వాళ్ళకి తెలుగే ఒక మూలధనం. తల్లి తండ్రి నేర్పినట్టి మాతృభాషరా, తెలుగు మరచిపోతే వాళ్ళని నువ్వు మరచినట్టురా, ఇది మరువబోకురా. నిజమే, తెలుగు భాష మన మాతృభాష. తల్లి భాషను కాదంటే తల్లిని కాదన్నట్టే. అందుకే తల్లిదండ్రి నేర్పిన మాతృభాషను మర్చిపోతే నువ్వు వాళ్లనే మర్చిపోయినట్లు అని చంద్రబోస్ మంచి అల్లిక అల్లారు. అనంతరం మమ్మీ డాడీ అనే పిలుపుపై ధ్వజమెత్తారు. మమ్మీ డాడీ అన్నంత మాత్రానికే ఏమవుతుంది అనేవారు ఉన్నారు. మాటలే చేతలవుతాయి, చేతలే అలవాట్లవుతాయి, అలవాట్లే గుణగణాలుగా మారి భవిష్యత్ను శాసిస్తాయి అంటారు చంద్రబోస్. అమ్మా అన్న పిలుపులోన అనురాగం ధ్వనిస్తుంది, నాన్న అన్న పదములోన అభిమానం జనిస్తుంది, మమ్మీ డాడీలోన ఆ మాధుర్యం ఎక్కడుంది, మామ అన్న మాట మనసులో తుల్లో నిలుస్తుంది, అత్త అంటే చాలు మనకు ఆదరణే లభిస్తుంది, ఆంటీ అంకుల్లోన ఆ ఆప్యాయత ఎక్కడుంది, పరభాష జ్ఞానాన్ని సంపాదించు, పరభాష జ్ఞానాన్ని సంపాదించు, కాని నీ భాషలోని నువ్వు సంభాషించు. ఏ పక్షి తన కూతను మార్చుకోదు, ప్రతి ప్రాణి తన భాషను మరవలేదు. కానీ మనమే ఓ ముసుగును తగిలించుకుంటున్నాం. ఎందరో పొరుగు కవులు మన భాషను పొగుడుతుంటే మాతృభాషకు మనమే అన్యాయం చేస్తున్నాం. అది కూడదన్నదే ఈ గీతం సారాంశం. సాహిత్యమే కాదు, ఆర్పి పట్నాయక్ అందించిన సంగీతం, గుండెలకు హత్తుకునే విధంగా పాడిన ఎస్పి చరణ్ గాత్రం తెలుగు తల్లికి రాగాల మల్లెపూదండగా మారాయి. కొమ్మల్లోన పక్షులన్నీ తమ కూతను మార్చుకోవు, భూమిపైన ప్రాణులన్నీ తమ భాషను మరువలేవు, మనుషులమై మన భాషకు ముసుగును తగిలిస్తున్నాము, ప్రపంచాన మేధావులు మన పలుకులు మెచ్చినారు, పొరుగు రాష్ట్ర కవులు కూడా తెలుగును తెగ పొగిడినారు, ఆంధ్రులమై మన భాషకు అన్యాయం చేస్తున్నాము. మరి ఆంగ్లము రాకపోతే భవిష్యత్ ఎలా అనుకుంటారేమో, దానికి సమాధానం చెప్పారు చంద్రబోస్. అభివృద్ధికి ఉండాలి నింగే హద్దు, అది భాషా ఆచారాల్ని మింగేయొద్దు అంటూ మంచి పదాలు పొదిగారు. మన గది కిటికీలు తెరిచి అన్ని గాలుల్ని ఆహ్వానిద్దాం, అయితే ఆ గాలులకు కొట్టుకుపోకుండా జాగ్రత్త పడదాం అన్న విశ్వకవి రవీంద్రుని మాటల స్ఫూర్తితోనే ఈ గీతం రాశానంటారు చంద్రబోస్. అభివృద్ధికి ఉండాలి నింగే హద్దు, అభివృద్ధికి ఉండాలి నింగే హద్దు, అది భాషాచారాలను మింగేయొద్దు, తల్లి తండ్రి నేర్పినట్టి మాతృభాషరా, ఉప్పు పాల భాష పలికేందుకు సిగ్గుపడకురా, వెనక్కి తగ్గమాకురా. తెలుగు భాష తీయదనం, తెలుగు జాతి గొప్పతనం, తెలుసుకున్న వాళ్ళకి